ఓకే సార్. రామడుగు మండలం వెలిశాల గ్రామంలో ఒక వింత పాము అరుపులతో సంచరిస్తుందని నిన్న సోషల్ మీడియా గ్రూప్లో పెట్టడం జరిగింది. అటు గ్రూప్లో పెట్టిన తర్వాత అందరూ అటు వీడియోను నిజమని అనుకొని వదంతులు భయాందోళనకు గురైనారు. కాబట్టి అటు వీడియో పెట్టిన వ్యక్తిని మేము ఈరోజు గౌరవ సిపి గారి మరియు ఏసీపీ గారి సిఐ గారి ఆదేశాల మేరకు తీసుకువచ్చి అతనికి కౌన్సిలింగ్ చేయడం జరిగింది. అతడు వెలిచాల గ్రామానికి చెందిన లింగంపల్లి శ్రీనివాస్ అనే వ్యక్తి షేర్ చాట్ నుంచి అటు వీడియోను తీసుకొని ఇందిరమ్మ కాలనీ గ్రూప్ నందు అతను పోస్ట్ చేసి అందరూ ఎక్కడనంటే వెలిచాల ఇందిరమ్మ కాలనీలో పెట్టడం ఉన్నదని చెప్పి తప్పుగా చెప్పడం జరిగింది. అతనికి కౌన్సిలింగ్ చేసి ఇంకోసారి అలాంటి వాళ్ళ తల్లిదండ్రుల సమక్షంలో కౌన్సిలింగ్ చేయడం జరిగింది. ఇంకోసారి అలాంటి గ్రూపులను పెడితే చట్టరీత్యా చర్యలు తీసుకోవాలని చెప్పడం జరిగింది. అదేవిధంగా ప్రజలకు నేను రామడుగు ప్రజలకు తెలియజేయనది ఏమనగంటే అదంతా అటు వీడియో ఫేక్ వీడియో, అటు వదంతులను నమ్మకూడదు. ఇలాంటి ఆఘాతాయి చర్యలకు ఎవరైనా యువకులు పాల్పడినట్లయితే కఠిన చర్యలు తీసుకోబడుతుందని హెచ్చరించడం జరుగుతుంది.